เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังพุทธบริษัทตังหลาย ทุกหมู่ทุกเหล่า ทุกผู้ทุกคน ทุกเพศทุกวัย ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ทุกตี้ทุกแห่ง ทุกจังหวัด ทุกอำเภอ ตำบล หมู่บ้าน ก็สวัสดีเน่อ ยามค่ำคืน ทุกคนทุกท่าน วันนี้เป๋นวันตี้อะหยัง ญาติโยมตังหลาย วันตี้ 23 เดือนตุลาคม วันนี้วันตี้ 23 เดือนตุลาคม เป๋นวันจันทร์เนาะ เมื่อคืนวันจันทร์ คืนวันจันทร์ตี้ 23 เดือนตุลาคม เดือนตุลาคมนี่เป๋นเดือนตี้ 10 ต๋ามปฏิทิน เดือนตี้ 10 ต๋ามปฏิทิน วันนี้เป๋นวันเดือนเกี๋ยง เดือนเกี๋ยงออกแล้วนี่ วันนี้เนาะ เดือนเกี๋ยงออก 9 ค่ำ เดือนเกี๋ยงออก 9 ค่ำ ถ้าต๋ามในปฏิทินสากลเปิ้นว่าเดือน 11 เดือน 11 เดือนเกี๋ยง เดือนเกี๋ยงนี่ก็เป๋นเดือนนึ่ง เดือนนึ่งของคนเมืองเหนือเฮา เดือนนึ่ง วันนี้วันตี้ 23 เดือนตุลาคมนี้ เป๋นวันสำคัญของประเทศชาติบ้านเมืองของหมู่เฮาตังหลาย เพราะว่าเป๋นวันตี้เปิ้นเรียกว่าวันปิยมหาราชเนาะ วันปิยมหาราช อันนี้ก็พระเจ้าอยู่หัวรัชกาลตี้ 5 รัชกาลตี้ 5 นี่ เปิ้นมีบุญมีคุณต่อประเทศชาติบ้านเมืองมากกว้างเหลือหลาย ก็มีทุกๆ พระองค์อะนะ พระมหากษัตริย์ทุกพระองค์ ก็มีความสำคัญต่อประเทศชาติบ้านเมืองมาโดยตลอด ผืนแผ่นดินอันกว้างใหญ่ไพศาลนี่เนาะ โดยอาศัยบารมีของพระองค์ท่าน ตี้ได้ปกปักฮักษายังผืนแผ่นดินนี้ไว้ เกาะกุมลุมลากับปี้น้องจาวบ้าน จ้วยกั๋นปกปักฮักษาขอบขัณฑสีมา ก็คือผืนแผ่นดินเมืองไทยของเฮานี่ อาศัยพระมหากษัตริย์เป๋นผู้นำ ปกครองบ้านปกครองเมืองมา ฮักษาผืนแผ่นดินมาโดยตลอด ในประวัติศาสตร์เฮาได้ฮู้ได้เฮียนมาตั้งแต่จั๊นประถมเนาะ ว่าความสำคัญของพระเจ้าอยู่หัวนั้นมีความสำคัญอย่างใด อย่างในเมืองล้านนาของเฮานี่ ประเทศล้านนาประเทศนี่ เฮาว่าล้านนาประเทศนี่เขาจะเดือดร้อนกะหาเนาะ เดี๋ยวหมู่ตี้บ่ใจ้ล้านนาก็จะว่า โอ้ ตุ๊เจ้าหยังเอาก้าประเทศล้านนา ประเทศไทย แต่ก่อนนั้นยังตังเมืองเหนือของเฮานี่ ตังเมือง ตั้งแต่เมืองแป้เมืองน่านขึ้นมาแม่ฮ่องสอนนี่เนาะ พดไปเถิงเจียงฮาย เจียงแสน เจียงฮาย ก็มีอยู่ยุคนึ่งสมัยนึ่ง เปิ้นก็รวบรวมเอาห้าหกจังหวัดนี่ ห้าหกหัวเมืองนี่ ขึ้นไปเป๋น เอาไปรวมกั๋น เรียกว่าแดนดินถิ่นล้านนา ถิ่นล้านนา มันมีล้านนาล้านจ๊าง ล้านจ๊างนี่ก็ไปตางปู๊นอะ ตางหล่ายฝั่งโขงไปตางวันออกปู๊นอะ ล้านจ๊าง แล้วก็ล้านนาเนาะ ล้านนาก็เมืองเหนือของเฮานี่ สมัยป้อพญาเม็งรายมหาราชกอบกู้อิสรภาพ แล้วก็ไปตี๋เมืองขึ้นยังตี้ต่างๆ รวบรวมกั๋นหัวเมืองเป๋นหัวเมืองขึ้นมา แต่ละอำเภอแต่ละจังหวัดก็มีผู้ปกครอง มีผู้ตี้เป๋นเจ้าหัวบ้านหัวเมืองของใผของมันเนาะ แล้วก็มาสลายรวมกั๋นเป๋นล้านนาประเทศ จากล้านนาประเทศก็มารวมกั๋นเป๋นอะหยัง เป๋นสยามประเทศ เป๋นสยามประเทศ บ่าเดี่ยวนี้เฮาก็อยู่ในสยามประเทศ ก็เป๋นประเทศไทย มีอยู่ โอ้ 70-80 จังหวัดแล้วก้า บ่าเดี่ยวนี้เนาะ ข่าวใหม่ๆ นี่บ่ใค่ตันสมัยกับเปิ้น แต่ว่าวันซืนนี่ก็เกิดขึ้นแถมสองสามจังหวัดก็ฮู้ เปิ้นแต่งตั้งจังหวัดใหม่ขึ้นมาแถมนี่ มีจังหวัดนึ่งมีหลายอำเภอนักเข้านักเข้า มีพลเมืองนักขึ้น ก็แยกออกเป๋นจังหวัดขึ้นมาแถม ในประเทศไทยนี่มีหลายจังหวัดแล้ว มีกี่จังหวัดแล้วนี่ ใผฮู้พ่อง ญาติโยมสาธุชนเฮาตังหลาย ทักทายกั๋นเนาะ มาค่ำมาคืนวันนี้ คืนวันจันทร์ เดือนเกี๋ยงออก 9 ค่ำแล้วนะ วันนี้นะ ตะวานี่ 8 ค่ำ วันนี้ 9 ค่ำ โอ้ แถม 5-6 วันไปหน้านี่ก็จะออกพรรษาแล้วเน่อ ป้ออุ๊ยแม่อุ๊ยตังหลาย วันออกพรรษาของจาวบ้านนี่เปิ้นออกกั๋นวันตี้ 29 นี่ วันอาทิตย์ตี้ 29 นี่เป๋นวันออกพรรษา ถัดจากวันออกพรรษาไป 1 วันก็เป๋นวันเทโวโรหณะ วันเทโวโรหณะ หรือว่าอีกวันนึ่งก็เรียกว่าวันพระเจ้าเปิดโลก เออ วันพระเจ้าเปิดโลก วันเทโวโรหณะ พระพุทธเจ้าเสด็จลงจากสวรรค์ จั๊นดาวดึงส์ ลงมาเมืองมนุษย์ตี้เมืองสังกัสสนคร ประเทศอินเดียปู๊นน่ะ บ่ใจ้บ้านเฮา แต่ก็ประเพณีก๋านตักบาตรเทโวโรหณะนี่ ก็มีกั๋นกู้ตี้กู้ตาง ผู้ตี้นับถือพระพุทธศาสนา ก็ได้ถือเอาวันเดือนเกี๋ยง เดือนเกี๋ยงแฮม 1 ค่ำ เป๋นวันตักบาตรเทโว ตักบาตรเทโวกั๋นในวันนั้น ก็เกียมเนื้อเกียมตั๋วกั๋นเอาไว้เนาะ ก็ยังแถม โอ้ แถมหลายวันอยู่ วันนี้วันตี้ 23 วันตี้ 25 ปู๊นน่ะเนาะ ก่ำลัง 9 ค่ำวันนี้ กึ๊ดไปกึ๊ดมาก็ดูเหมือนจะไวน่ะเนาะ ญาติโยมเนาะ เข้าพรรษาแต่ว่าวันซืนนี่ เดี๋ยวนี้จะออกพรรษาแหมแล้วนี่ โอ้ วันเวลานี่ถ้าเฮาบ่กึ๊ดหามันนี่ไว ไว กำมีงานมีก๋านหั้นตี้นะ วันนี้ไปงานนั่น วันพูกไปงานนั่น วันฮือไปงานนั่น ปอแป๊บ ปอแป๊บ เออ บึดจะได้ออกอากาศแถมแล้วนะ แต่หยังปอ 5-6 วันแถมแล้ว เออ มะแลงนี่ก็ทำท่าจะออกอากาศ ก็ฝนมันก็ทำท่าตกลงมา ฝนทำท่าตกลงมา แล้วก็ตก เดี๋ยวนี้ผ่านไปละ ตกไปแล้วละเน่อ ฝนตกไปละ ตกไป ตะกี้นี่เนาะ ตะกี้นี่ หา ก็บ่ปอใหญ่ บ่ปอใหญ่ บ่ปอนักหนาปาป้าน ปอตี้จะเบาอกเบาใจ๋อยู่พ่อง เออ ปอตี้จะเบาใจ๋อยู่พ่อง ถ้าบ่อั้นนี่ก็ลำบากใจ๋อยู่นะ ผ่านนะ ผ่านอะหยัง เออ ผ่านสถานีดับก่ะ โดยเฉพาะอย่างยิ่งสถานีม่อนจอมพอนี่แหละ อินเทอร์เน็ตมันจั่งขัดข้องนะ เพราะว่ามันไก๋จากหมู่ จากต้นสาย มันไก๋จากสายใหญ่อะเนาะ สายใหญ่มันอยู่ถนนใหญ่ปู๊นก่ะ จากปู๊นเข้ามานี่ 2 กิโลป๋ายนะ โอ้ เนี่ย มันผ่านอะหยังมาหลายอันหลายเจื้อ ผ่านหยังพ่องอ่ะ ผ่านกิ่งไม้กิ่งตอกเข้ามา ผ่านถนนหนตางเข้ามา เออ อันนี้นะ มันก็จะทำหื้ออินเทอร์เน็ต เออ มันบ่ค่อยจะเสถียรเต้าใด มันไก๋ แต่อย่างใดแหวก็ดีก็จะพยายามนั่นน่ะเนาะ คือเติงหาญาติโยมตังหลายล่ะ ก็วันใดบ่ได้ออก ก็เถิงเวลาคิวของเฮาจะออกแล้ว บ่ได้ออกอากาศสักกำนี่นะ โอ้ ต้องกล่อมใจ๋เนาะ คือเติงหา คือเติงหานั่งอยู่คนเดียวนี่นะ เฮ้อ นั่งคนเดียว ก็ มีข่าวคราวอะหยังก็จะได้เอามาแจ้งมาบอกหื้อกั๋นได้ฮับฮู้ วันก่อนนั้น ติดหนี้ค้างไว้เนี่ย ญาติโยมตังหลาย ค้างคาถา ค้างติดหนี้คาถาไว้ คาถาบทนี้นี่ ถ้าคนใดท่องได้นะ เอาไหว้พระตึงวันตึงวันนี่ วันดีคืนดีจะมีสิ่งศักดิ์สิทธิ์เข้ามาในห้องพระ เข้ามาในหิ้งพระ อาจจะมีแสง วูบวาบเข้ามากา หรือว่าอาจจะมีกลิ่นพิเศษหอมๆ เข้ามากา ก็ว่าจะมีอะหยังตี้มันทำหื้อเกิดความสบายอกสบายใจ๋อะเนาะ เข้ามาในห้องพระ เออ กู้เตื้อเข้าไปนี่ก็ธรรมดา ธรรมดา บ่มีหยังเนาะ เออ แต่วันดีคืนดีนี่ เข้าไปนี่ โอ้ สาบกลิ่นอะหยังนี่ กลิ่นนี่หอม เออ หอมเป๋นกลิ่นทิพย์ เออ เข้าไปในห้องพระ โอ้ วันนี้สาบกลิ่นพิเศษ หอมบ่เกยหอมกำเตื้อนี่นะ เออ ประสาทสัมผัสตังห้าประสาทนี่ ตังหกประสาทนี่ อาจจะสัมผัสได้ในประสาทใดประสาทนึ่ง ตางหูอาจจะได้ยินเสียงพิเศษ เสียงพิเศษ เป๋นเสียงก้อง เสียงก๋อง เสียงแห่ เสียงอะหยัง เสียงสวดมนต์ เสียงไหว้พระ อันนั้นเนาะ เออ โอ้ ฟังแล้วก็เซาะหาก็บ่ปะ ก็มีไหนมาฮู้ต้นเสียงนี่นะ จะว่าดังแฮงก็บ่แฮง มอกหูเฮาได้ยินนี่ เออ ถ้าอย่างอันนี้จะไปกั๋วนะ แสดงว่าเฮามีบุญแหละ เฮาท่องคาถาอันนี้ เปิ้นเรียกว่าคาถาอัญเจิญพระธาตุ คาถาอัญเจิญพระธาตุ เจิญสิ่งศักดิ์สิทธิ์เข้ามาประดิษฐาน ในวัตถุมงคลต่างๆ ของเฮาตี้เฮาเคารพนับถือไหว้สาสักการะปู๋จากู้เตื้อกู้เตื้อนั่นนะ โอ้ จะว่าธูปหอมก็บ่ใจ้แล้ว มันหอมเหลือธูปธรรมดาลูก เออ หอมเหลือธูปของเมืองมนุษย์ตี้ได้สร้างขึ้น กลิ่นพิเศษ อาจจะได้ยินเสียง อาจจะได้หันเนาะ หันภาพ หันแล้วจื้นอกจื้นใจ๋อะ บ่ใจ้หันแล้วกั๋วนะ หันแล้วขนพอง ขนหัวลุก ขนหัวลุก ขนคิงลุก แต่ว่ามีความสบายใจ๋ ได้หันแล้วจื้นใจ๋นะ บ่เหมือนกับหันผีลูก ถ้าหันผีเนี่ย หันแล้วมันเกิดความกั๋ว ขนคิงลุกเหมือนกั๋น แต่ขนคิงลุกมีความฮู้สึกต่างกั๋น ถ้าเฮาหันสิ่งศักดิ์สิทธิ์นี่ เฮามีความขนลุก แต่ว่ามีความจื้นใจ๋ แต่ถ้าได้ไปหัน เขาเรียกว่าหยังก็ หันภูตผีปีศาจเนาะ พวกอาทิสมณกายหมู่นั้น มาจำแลงก๋ายหื้อหันก้าหยังก้านี่ อันนี้หันแล้วเกิดขนลุกเหมือนกั๋น แต่ขนลุกเกิดความกั๋ว เออ เกิดความกั๋ว ความหวาดระแวง อันนี้ก็ ประสาทตังหกเนี่ย ตังหู ได้ยินเสียง ตังต๋าได้หันรูป ตังหูดังได้รับกลิ่นพิเศษ ตังลิ้น เออ ตังลิ้นนี่ได้ก่อหา ได้บ่ได้บ่ฮู้เนาะ ตังลิ้น แล้วก็ตังก๋ายสัมผัส ก๋ายสัมผัส เข้าไปในห้องแล้วเกิดฮู้สึกบูบบูบวาบวาบ อุ่นสบาย เย็นสบาย ทั้งๆ ตี้อากาศฮ้อน เข้าไปในห้องนี่เย็นสบาย แล้วก็เกิดสัมผัสทางมโน มโนก็คือจิตใจ๋ กะหังอารมณ์บูดอารมณ์เสียอยู่แล้วนะเนาะ วันๆ นึ่งบ่ฮู้อะหยังมันมา ขวีจิตขวีใจ๋ เกิดความฟุ้งซ่าน เกิดความรำคาญ เกิดความหงุดหงิดงุ่นง่านนี่นะ วันนี้เข้าไปในห้องพระ จื้นอกจื้นใจ๋ ลืมความตุ๊กข์ตี้มันก่ำลังมาขวีจิตขวีใจ๋ไปทุกไปเสี้ยง เกิดความเอิบอิ่มซาบซ่าน บางทีก็เถิงกับน้ำต๋าไหล บางทีก็ขนคิงลุกเหยือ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 ก ขนหัวปุตั้งแท็ก ซ้ำผ่อหัวเต่าเปียด มันมีหลายอย่าง ตี้สิ่งศักดิ์สิทธิ์นั้นจะสัมผัสเฮาได้ เปิ้นเข้าตางใดได้ เปิ้นก็จะเข้าตางนั้นน่ะ ถ้าประสาทส่วนใดของเฮาเปิดรับความศักดิ์สิทธิ์ได้ เปิ้นก็จะเข้ามาตางประสาทส่วนนั้น ตางหก ประสาทหกช่องนี่นะ ห้าช่องนี่นะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋เนี่ย จิตใจ๋ก็ฮู้สึกอิ่มเอิบเบิกบาน แช่มชื่น เหมือนยืนอยู่บนภูเขาเนี่ย โล่งอกโล่งใจ๋ อันเนี้ยคือสิ่งศักดิ์สิทธิ์ เป๋นบุญน่ะ ตี้เป๋นบุญตี้จะเข้ามาหาเฮา หรือว่าเฮาเข้าไปสัมผัสกับผลของบุญ ตี้เฮาได้ทำมา ได้เยียะมา ได้ไหว้พระสวดมนต์ เป๋นทางนึ่งของก๋านทำบุญน่ะเนาะ ทำบุญน่ะ สามประก๋านน่ะ ตี้ตุ๊เจ้าเปิ้นจั่งว่ากั๋นบ่อยๆ น่ะ ให้ทานอย่างนึ่ง ฮักษาศีลอย่างนึ่ง แล้วก็เมตต๋าภาวนา ไหว้พระสวดมนต์อย่างนึ่ง เนี่ย อันนี้ เมื่อได้โอกาสแล้ว แต่ว่าก็ต้องมีก๋านเชื่อมกั๋นนะ เอาอะหยังไปเชื่อมกั๋นเนาะ ก็เอาคาถานี่ก่ะ ตี้แจกกั๋นไปเนี่ย ท่องไปติ๊กๆ ไหว้ไปติ๊กๆ โอ้ เกียมไว้นะ เกียมสมุดดินสอไว้เน่อ ใผตี้บ่ได้ ใผตี้ยังท่องบ่ได้เตื้อ เกียมสมุดดินสอไว้ กำเดียวจะบอกหื้อ ต๋อนนี้บ่บอกเตื้อ บ่ตันได้เกียมหยังสักอย่างนี่เนาะ ถ้าเถิงวันศุกร์มานี่ ตุ๊ลุงเมืองฝางเปิ้นจะหื้อน้ำมนต์ หื้อน้ำมนต์ หื้อน้ำมนต์ตางออนไลน์ ญาติโยมตังหลายเน่อ ไปว่ามันบ่ศักดิ์สิทธิ์นะ น้ำมนต์นี่นะ คาถา คาถานี่นะ ขนาดคนต่างประเทศเนาะ ป่วยเอี้ย เป๋นมะเร็ง เป๋นอะหยังเนี่ย เป๋นตุ้มเป๋นต๋าอะหยังเนี่ย แล้วก็บอกหื้อป้อหมอเมืองไทยเปี้ย เป่าคาถา ก็เอาโทรศัพท์ไปจ้ำกับตี้มันเป๋นบาดเป๋นแผล เป๋นตุ่มเป๋นพวกนั่นแหละ เปิ้นก็เป่าคาถาไป โอ้ ข้ามโลกข้ามมิติไป หายนี่ญาติโยม หายนะ คนมันจะอยู่ตี้ว่าศรัทธาแหละเนาะ เพราะว่าเป๋นคาถา เป๋นธรรมะ เป๋นอะหยังนี่ เป๋นพลัง อันนี้มันเป๋นแบบสากลลูก มันบ่มีขอบเขต เป๋นอนันตา ไม่มีขอบเขต ใผมีพลังนักก็ไปไก๋ มีพลังน้อยก็ไปได้บ่ไก๋ ดังนั้นเฮาจะได้แจกคาถากั๋น คืนนี้ คาถาตี้ค้างไว้คืนก่อนนั้นน่ะ วันจั๋นทร์แล้วก็บ่ได้บอกสักกำ มัวไปว่ามันยังฮู้ไปเหรอ ต้องฮอดมีคนทวงประท้วงมา เออ ตุ๊ลุงลืมแจกคาถา วันนี้ไม่ลืม วันนี้จะแจก แต่ต้องญาติโยมต้องเกียมหน้า เออ ต้องเกียม อาจจะมีบางผู้บางคนบางท่านบางกลุ่มตี้ได้รับแจกไปแล้ว เป๋นแผ่นกระดาษ ข้อความน้อยๆ แผ่นน้อยๆ แผ่นบ่ใหญ่ แผ่นบ่ใหญ่ คาถานี่มีอยู่สี่บรรทัดนะ ญาติโยมตังหลาย สี่บรรทัด เปิ้นเรียกว่าคาถามงกุฎพระเจ้า โอ้โห มงกุฎพระเจ้านี่ก็คือสามารถตี้จะเอามาครอบหัว เป๋นครอบหัวเฮาตวยอะเนาะ ครอบหัวแล้วก็เป๋นโรคเป๋นภัยเป๋นอะหยังต่างๆ บ่ลางดีเกิดก็จะได้บ่เกิดอีกอะ อันตี้มันเกิดขึ้นแล้ว มันนานหายก็จะได้หายไวๆ หน้อย อันนี้เป๋นคาถา คาถามงกุฎพระเจ้า หรือว่า ว่าแหมอย่างนึ่งว่า คาถาอิติปิโสวิเศษ นี่ อิติปิโสวิเศษ อี้ก็ว่า มงกุฎพระเจ้าก็ว่า คาถาอิติปิโสแปดทิศตวย นี่ แปดทิศ สามารถตี้จะเอาไปแป๋งยันต์ได้ทิศ ตี้ตุ๊ลุงดอยมีเนาะ ยันต์อิติปิโสแปดทิศ เออ แป๋งไว้แล้ว วันนั้นก็ขอเมตต๋าจากพระนักจัดรายก๋าน หื้อเปิ้นแผ่เมตต๋าสวดลงในแผ่นยันต์นั้น โต้ หลายรอบนะ ดูเหมือนจะ 18 รอบก็อย่างนี้ เออ เอาไปสวดตี้วัดบรรพตสถิต วันนั้นไปปะกั๋นหั้นก็เอาไปหื้อตุ๊เจ้าจ้วยกั๋น แผ่เมตต๋าบารมีลงในแผ่นยันต์ เออ แผ่นยันต์ เอาไว้คุ้มครองป้องกั๋นภัยอันตราย เอาไว้ไหว้สา อิติปิโสวิเศษ บรรทัดแรก เอ บ่บอกเตื้อเนาะ บึดก็บอกเนาะ ก็ว่าปุ้นน่ะ สัก 9 โมงป๋ายสักหน้อยก่อน ต๋อนนี้หื้อญาติโยมไปเกียมอุปกรณ์ไว้ เกียมปากกาสมุดดินสอเอาไว้ ถ้าบอกบ่าเดี่ยวนี้มันจะบ่ตัน มันจะบ่เต้ากั๋น บึดบอกแน่ ทวงมาเนาะ เดี๋ยวว่าไปว่าไปลืมไปหาดอก อ้าว โป๊ดโธ่ แม่อุ๊ยนี่ไปฟังเทศน์ฟังธรรม เอารองเท้าเหน็บแอวตวย กั๋วหาย วันนี้จะแจ้งข่าวเน่อ ญาติโยมตังหลาย ก็จะเริ่มแจ้งข่าวไปเรื่อยๆ อะนะ เพื่อเป๋นก๋านกระตุ้นความฮู้สึก กระตุ้นความฮู้สึก แล้วก็เพิ่มความเข้าอกเข้าใจ๋ เพิ่มความเข้าอกเข้าใจ๋ ในกิจกรรมหรือว่าในงานตี้จะได้ ตี้ตางวัดม่อนของเฮาจะได้จัดหื้อมีขึ้น งานตี้จะจัดเป๋นงานประจ๋ำปี๋ งานประเพณีประจ๋ำปี๋ ได้ตั้งเป๋นประเพณีฮักษาฮีตฮักษาฮอยมา เป๋นเวลา 20 กว่าปี๋แล้วเน่อญาติโยม 20 กว่าปี๋แล้ว ไปฟั่งนอนเต๊อะก่า นอนหลับเหียกั๋นน่ะ ไปได้คาถากับเปิ้นเนาะ เออ ตั้งแต่ปี๋ 2543 มาจ๋นเถิงบ่าเดี่ยวนี้ เตศน์ธรรมมหาจาติมาทุกปี๋ บางปี๋ก็เอาธรรม 10 จาติมาเตศน์เนาะ มึนๆ นานๆ จะมีเตื้อ แต่ละปี๋ก็ ก๋านเตศน์ธรรมเฮาก็ทำ ในหลายรูปแบบ หลายลักษณะ บางปี๋ก็มีก๋านเอาสามเณร นิมนต์เอาสามเณรมาเตสน์ธรรมมหาชาติ มีก๋านแข่งขันกั๋น ใผเตสน์ได้ดี เตสน์ได้ม่วน เตสน์ได้ถูกทำนองจังหวะจะโคน ก็ได้รางวัลกั๋นไป บางปี๋ก็กึ๊ดใจ๋ว่า เออ เฮาฟังเทศน์มหาชาตินี่ เอาก้าคนเฒ่าคนแก่มาฟัง อยากจะหื้อละอ่อนละเอ็กเยาวชนได้มาฟังเทศน์ฟังธรรมตวยพ่องนะ ก็บางปี๋ก็ได้เจิญเอาละอ่อนมาฟังเทศน์ฟังธรรม แต่ก๋านตี้จะเอาละอ่อนมานั่งฟังอย่างกับคนเฒ่านั่งนี่มันเป๋นไปบ่ได้ ก็เลยหาวิธีหากุศโลบาย โดยก๋านประสานกับผู้อำนวยก๋านโรงเรียนต่างๆ แจ้งความประสงค์หื้อฟังว่าอยากจะเอาละอ่อนไปนั่ง ไปฟังเทศน์มหาชาติ ก็ขอหื้อตังโรงเรียนเนี่ยจัดเอาละอ่อนไปเทศน์ ฟังเทศน์มหาชาติ แต่จะหื้อละอ่อนไปนั่งฟังเนี่ยมันลำบาก ตางตี้ดีแล้วก็หื้อละอ่อนมีส่วนร่วมตวยกั๋น เทศน์ไปตวย ฟังไปตวย ผ่อไปตวย อันนั้นก็คือ หื้อกำหนดหื้อโรงเรียนแต่ละโรงเรียน เอาละอ่อนมาแสดงละครเวที เรื่องพระเวสสันดร แน่ สมมุติว่าโรงเรียนตี้หนึ่ง แสดงตั้งแต่กัณฑ์ตี้หนึ่งคือทศพร ตั๋วละครมีหยังพ่องก็มีนาง มี เฮ้ย นางมันหยังแฮ เออ นางผุสดี เออ มีพระนางผุสดีเทวธิดา ไอ้เนาะ เออ นางผุสดี ได้รับพรจากพระอินทร์ 10 ประก๋าน นี่ อันนี้ก็ตั๋วละครก็มีเหมือนกับในฮูปอะนะ เออ มีแสดง แต่งตั๋วเป๋นเตวดาแห แล้วก็ละครแหมตั๋วนึ่งก็แต่งตั๋วเป๋นพระอินทร์แห เตวดาก็มานั่งประนมมือไหว้พระอินทร์หั้น ขอพร 10 ประก๋านเจ้าข้า เออ ละอ่อนก็ท่องปอน 10 ประก๋าน มีอะไรบ้าง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เออ ละอ่อนก็แสดงกั๋นไป กัณฑ์ตี้หนึ่ง กัณฑ์ตี้สอง กัณฑ์ตี้สาม กัณฑ์ตี้สี่ แสดงกัณฑ์ตี้หนึ่งเถิงกัณฑ์ตี้สาม จบไปหนึ่งโรงเรียนนี่เนาะ โรงเรียนต่อไปแสดงตั้งแต่กัณฑ์ตี้สี่ ไปเถิงกัณฑ์ตี้ห้าตี้หกเนี่ย แต่ละโรงเรียนก็จัดเอาละอ่อนมาแสดงละคร แต่จะแสดงละคร ละครเวที ละครของละอ่อนอะนะ เออ เขาก็แสดงได้ดี บางกัณฑ์บางผูกนี่ โอ้ คนเฒ่าคนแก่ผ่อไปตวย เออ เจ็ดน้ำต๋าไปตวย ลึกซึ้ง ซึ้ง ซึ้ง แสดงได้ดี สมบทสมบัตินะ อันนี้ก็เกยเยียะมาอยู่ แล้วก๋านเตสน์ธรรมมหาชาติเวสสันดรนี่ บางปี๋บางเตื้อก็ได้นิมนต์ท่านพระคุณเจ้าผู้มีภูมิฮู้ภูมิธรรม มาจากต่างอำเภอต่างจังหวัดก็มีเนาะ ก็เยียะมาหลายรูปหลายแบบ ยังอยู่อย่างนึ่งตี้บ่ได้เยียะบ่ได้ทำกำเตื้อ อันนั้นก็คือ นิมนต์ตุ๊เจ้ามาแสดงละคร เรื่องพระเวสสันดร เออ จะว่าแสดงละครก็ดูมันบ่เข้าท่าเนาะ ก็เลยว่านิมนต์ท่านพระคุณเจ้ามาแสดงธรรม แสดงธรรมเทศน์มหาชาติเวสสันดรชาดก ปี๋นี้จัดเป๋นกรณีพิเศษ นอกเหนือจากก๋านเตสน์ธรรมดาแล้ว ก็จะมีก๋านเทศน์แบบสนทนา สนทนาธรรมเนาะ ชุดนี้อาจจะมีสองรูปสามต๋น นั่งล้อมกั๋นหั้น นั่งเรียงกั๋นหั้น แล้วก็ต๋นนึ่งเป๋นต๋นถามเนาะ ถามขึ้นมาว่า มหาเวสสันดรคืออะไร เนี่ยเนาะ แล้วก็ยกหัวข้อขึ้นมา ตี้มาตี้ไปของมหาเวสสันดรนี่เป๋นจาใด ตุ๊ลุงตุ๊ปี้ ต้านพระคุณเจ้า ต้านพระครู มีความฮู้สึก มีความเข้าใจ๋อย่างใดลองว่ามาผ่อลอ ต้านพระครูต๋นนั้นก็จะบอกกั๋นนี่ เตสน์ ก็บอกว่ามหาเวสสันดรนี่นะ เรื่องมันเป๋นมาอย่างอี้เน่อ เต้าตี้ในธรรมเปิ้นว่าไว้นะ ตุ๊เจ้าต๋นนั้นเปิ้นก็จะบอกไปเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง แล้วต๋นตี้สองแล้วว่าจาใด ต้านมีความฮู้สึกเป๋นจาใด กัณฑ์ตี้นึ่งทศพรเนี่ย ก่อนตี้จะมากัณฑ์ตี้นึ่งนี่ยังมีเก๊ามันอยู่ก่อ เนี่ย นางผุสดีนี่ ก่อนตี้จะมาเป๋นเตวบุตรเตวดา เป๋นอัครมเหสีกั๋นเนาะ ของพระอินทร์เนี่ย ได้ทำบุญอะหยังไว้เถิงได้มาเกิดเป๋นนางผุสดี เนี่ย ต๋นตี้สองเปิ้นก็จะบอกกั๋นนี่ นางผุสดีนี่นะ แต่ก่อนเป๋นลูกสาวใผ ได้ฮับอะหยังจากใผ แล้วก็เอาไปทำบุญกับใผ ตั้งความปรารถนาไว้อย่างใด จึงได้ไปเกิดเป๋นเตวบุตร จะได้ไปเกิดเป๋นเตวดา มีจื้อว่าผุสดี ผุสดี อันนี้ตุ๊เจ้าต๋น แล้วก็ตุ๊เจ้าต๋นตี้เป๋นประธานหรือว่านั่งตังก๋างนั่นก็จะยกถามมาถาม อันนั้นลอเป๋นจาใด อันนั้นเป๋นจาใด จาใด เนี่ยเนาะ อันนี้แบบสนทนา สนทนาธรรม อยู่บนเวที สามต๋นสามองค์ด้วยกั๋น นี่ อันนี้ชุดตี้นึ่งเนาะ พระนักจัดรายก๋านนี่นะ ตุ๊เจ้าตี้เปิ้นจัดรายก๋านเนี่ย เปิ้นจะมาสนทนา แบ่งเวลาหื้อเปิ้น ตั้งแต่ 9 โมงจ๋นเถิงปู๊นน่ะ 11 โมงปู๊นน่ะ อ้าว ภาคเจ๊า สนทนาปราศรัยอู้กั๋นไป ตั้งแต่กัณฑ์ตี้นึ่งจะไปเถิงกัณฑ์ตี้เต้าใดก็แล้วแต่ หรือว่าจะจบม่วนไปเลย ตั้งแต่กัณฑ์ตี้นึ่งเถิงกัณฑ์ตี้ 13 จบในม่วนเดียว นั่นก็ได้ นี่เนาะ อันนี้ภาคเมื่องาย จะนิมนต์ตุ๊เจ้าพระนักจัดรายก๋านของเฮาเนี่ย เทศน์แบบสนทนากั๋น แบ่งความฮู้หื้อกั๋นและกั๋น เมื่อเถิงเวลาฉันเพล อันนี้ก็ปี้น้องศรัทธาเฮา ญาติโยมเฮาตังหลายตี้ได้มาฟังเทศน์ฟังธรรมในวันนั้น วันนี้นี่คือวันตี้ 18 เน่อ วันเสาร์ตี้ 18 เดือนพฤศจิกา อันนี้ เถิงเวลาเพล คณะศรัทธาญาติโยมก็จัดเตรียมข้าวป๋าอาหาร ภัตตาหารมาถวายเพลแด่ต้านพระคุณเจ้า ตี้เปิ้นมาร่วมกิจกรรมในวันนั้น อันนี้ก็ใผตี้จะมาถวายภัตตาหารเพลตวยก็ได้เลยเน่อ ได้เลย แจ้งความประสงค์มาได้ หรือบ่แจ้งมาก็จะเอามาตวยเลยก็ได้นะ เรื่องข้าวป๋าอาหาร เลี้ยงเพล เลี้ยงเพลพระ เลี้ยงปี้น้องจาวบ้านตวยก็ตั้งเป๋นโรงทานนั่นแหละ สะดวกสบายดี เป๋นโรงทาน ใผจะเอาอะหยังมาฮ้ายมาฮอมมาเปาะกั๋น ในวันตี้ 18 มื้อมะตอนนั่นก็ได้ พระสงฆ์องค์สังฆเจ้าฉันแล้วเรียบร้อย คณะศรัทธารับประทานอาหารกั๋นเรียบร้อยแล้วบ่ อิ่มต๊องอิ่มไส้กั๋นหมดแล้วบ่ ก็ปิ๊กเข้าไปในสถานตี้แถมกำ นี่ เมื่อทุกคนเข้าไปในสถานตี้เรียบร้อยแล้ว ต่อจากนี้ตั้งแต่ประมาณสักเตี้ยงเกิ่งเป๋นต้นไป จะเริ่มต้นธรรมะ กำนี้ก็มีสนทนาธรรม หรืออาจจะมีก๋านเตสน์ธรรมเมือง เตสน์ธรรมผูกใดผูกนึ่ง ตี้ท่านพระคุณเจ้าเปิ้นมีความถนัดเรื่องก๋านเตสน์ธรรมมหาชาติเวสสันดร กัณฑ์ใดกัณฑ์นึ่ง อาจจะเป๋นกัณฑ์มหาราช มัททีกุมารบัล หื้อเปิ้นใส่กาบใส่สร้อยไปตวยเหีย เมื่อจบธรรมผูกนั้นแล้ว ต่อไปขึ้นเวทีธรรมะกำนี้ กำนี้สามรูปเน่อ อ้าวโธ่ สามรูปสามต๋นนี่ อันนี้ได้ล็อกตั๋วไว้แล้ว ล็อกตั๋วไว้ ได้นิมนต์เปิ้นไว้แล้ว นิมนต์เปิ้น แล้วก็เปิ้นก็ฮับปากไว้ ฮับปากไว้จะมาร่วมกิจกรรมกับหมู่เฮาตังหลายนะ ญาติโยมตังหลาย ท่านพระคุณเจ้าชุดนี้ ชุดนี้ ตี้เวียงป่าเป้านี่เกยมาแสดงตี้วัดลังกา วัดลังกา หรือว่าวัดลังกาตี้เมื่องานธรรมสัญจรน่ะ ใผได้ไปร่วมกิจกรรมในวันนั้นก็จะฮู้นะ ว่าเปิ้นเทศน์เทศนา เปิ้นเยียะหยังอย่างใด เปิ้นอู้อย่างใด ในวันตี้เปิ้นมาแสดงตี้วัดลังกา ชุดนี้ก็สามต๋นเหมือนกั๋นเน่อ โอ้ สามต๋น หลังจากเตี้ยงไปแล้ว สามรูปสามต๋น ตี้เปิ้นแจ้งมานี่มี ต้านอาจ๋ารย์ต้านพระอธิการเสวต ปัญญาวชิโร วัดดอนชัย อำเภอแจ้ห่ม นี่ ท่านตี้สองก็คือพระดานุพล มุนิวังโส อันนี้อยู่วัดห้วยแหน อำเภอแจ้ห่มเหมือนกั๋น แล้วก็รูปตี้สามก็มีเป๋นสามเณร สามเณรธีรพล หากวาทาอาสา วัดแม่ก๋ืยอีกอะ อำเภอเมือง จังหวัดลำปาง อันนี้สามรูปนี่จะขึ้นเวทีสนทนาธรรมกั๋น แสดงธรรมมหาชาติเวสสันดร จะเริ่มต้นกัณฑ์ตี้นึ่งไปจ๋นเถิงกัณฑ์สุดท้ายปู้นก็ได้ แล้วแต่เปิ้นจะแสดงตั้งแต่กัณฑ์ไหนเถิงกัณฑ์ไหน แต่ก็น่าจะเริ่มตั้งแต่กัณฑ์ตี้นึ่งไปอะเนาะ เพราะว่าจะได้ฟังกั๋นหลากหลาย ชุดแรกนั้นเล่ากัณฑ์ตี้นึ่งว่าจะใดพ่องเนี่ย มีหยังพ่อง แล้วก็ชุดตี้สอง ชุดตี้สองนี่ ก๋านเทศน์ เทศน์มหาชาติสามธรรมาสน์ อัลโล อันนี้สามธรรมาสน์นะ ก็จะหื้อใจ๊เวลาประมาณสักชั่วโมงป๋ายหรือ 2 ชั่วโมงก็แล้วแต่ เวลาไปนั่งฟังเนี่ย อั้นมันบ่ใจ้เมิน ญาติโยมตังหลาย เออ แป๊บเดียว เดี๋ยวจะถาม เดี๋ยวจะเอาไปมาจะขอต่อเวลาทำละน่ะ เออ งานนี้ก็ พอสามต๋นสามองค์นี่เทศน์แบบสามธรรมาสน์ ก็ชุด บ่ใจ้ชุดใหญ่นะ ชุดน้อย เออ ทีแรกจะเอาชุดใหญ่ แต่ชุดใหญ่บ่มีเวลา เวลาของเฮามันจ๋ำกัด 2 ชั่วโมง ชั่วโมงป๋าย 2 ชั่วโมงเท่านั้นเอง กะว่าประมาณ ไปเถิงประมาณสักเวลาประมาณสัก 4 โมงมะแลงนี่นะเนาะ สัก 4 โมงมะแลง อย่างจ๊า ทีนี้ถ้าหากว่าสามต๋นสามองค์เทศน์สามธรรมาสน์จบลงไปแล้ว ต่อจากนี้จะได้นิมนต์ต้านผู้อำนวยการสถานีวิทยุคลื่นสีขาว ตี้เปิ้นจัดรายก๋านทุกๆ ทุกๆ วันเมื่อแลงอะเนาะ 3 โมงเถิง 5 โมงเนี่ย ตี้เป๋น หลักเป๋นเก๊าเป๋นกั๋นหั้นก็มี ถ้าอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเนาะ ต้านพระครูสุเมธธรรมเสวี แล้วก็อาจจะมีต้านพระครู สถิต หรือว่าต้านพระครูองค์ใดองค์นึ่ง ต๋อนนี้เปิ้นก่ำลังฟอร์มทีมกั๋นอยู่ จะมาสรุป จะมาขึ้นมาสาม สองต๋น สามต๋นเหมือนกั๋น ขึ้นเวทีมา ทีนี้จะสรุปละ สรุปเรื่อง มหาเวสสันดรชาดกนี่ ว่า ทำไมเฮาเถิงต้องได้เทศน์มหาชาติเวสสันดรชาดก ในเมืองไทยนี่ทุกตี้นะ อย่างตางเมืองฝางนี่เปิ้นจะเทศน์ในวันพ่อแห่งชาติ เปิ้นเทศน์มหาชาติเวสสันดร แต่ตี้เฮานี่เอาวันเดือนยี่ออก 8 ค่ำ ปี๋นี้เดือนยี่ออก 8 ค่ำ มันบ่สะดวก ก็เลยเลื่อนมาเป๋นเดือนยี่ออก 6 ค่ำเนาะ เดือนยี่ออก 5 ค่ำ 6 ค่ำ ก็ถ้าอาจ๋ารย์ต้านพระครูตังสองตังสามรูป ขึ้นมาสรุปเรื่องก๋านเทศน์มหาชาติเวสสันดร ทำไมจึงต้องเทศน์นี่นะ แล้วเมื่อเทศน์ เมื่อฟังไปแล้วจะได้ผละอานิสงส์อย่างใด มีความเป๋นมาเป๋นไปจาใดนี่ มันสำคัญมอกไหน มอกใด เถิงได้เทศน์ธรรมมหาชาติเวสสันดรกั๋น บางวัดใค่เยียะแต๊เน่อ ใค่ทำแต๊เน่อ แต่ทำบ่ได้ บางวัด ทุกสิ่งทุกอย่างพร้อมหมด อะหยังอะหยังก็พร้อมหมด แต่บ่มีโอกาสตี้จะได้เยียะได้ทำนะ ก็เป๋นเพราะเหตุใด ทำไมถึงจะต้องได้เทศน์ เมื่อผู้ฟังตั้งใจ๋ฟังแล้วจะได้ผละอานิสงส์อย่างใดพ่อง เกี่ยวกับก๋านฟังเทศน์มหาชาติเวสสันดรนี่ ถ้าฟังผูกเดียวแล้วจะได้บุญก่อ ฟังสองผูกจะได้บุญก่อ นี่ ฟังจบ 13 กัณฑ์นั้นจะได้บุญมอกใด เนี่ย อันนี้จะอยู่ตี้อาจ๋ารย์พระครูอภิวัฒน์กับพระครู สุเมธธรรมเสวี เปิ้นจะได้มาวิเคราะห์วิจัย แล้วก็จะมาอธิบายเสริมสรุป หื้อเฮาฟัง เฮาฟังมาตั้งแต่แต่เจ๊าอะ มาเถิงบ่าเดี่ยวนี้ ได้เนื้อหาสาระอะหยังพ่องนี่นะ เปิ้นก็จะสรุปหื้อฟัง ต๋ามเวลาอันสมควร แล้วแต่เปิ้นจะหันสมควรเวลา ชั่วโมงกา 2 ชั่วโมงกา แล้วแต่เปิ้นอะ ศรัทธาญาติโยมเฮาตังหลายก็ตั้งอกตั้งใจ๋ ร่วมกิจกรรมในครั้งนี้ โอ้ บ่ใจ้น้อยๆ เน่อ ญาติโยมตังหลาย งานนี้ใหญ่พอสมควรเหมือนกั๋น ได้ยินว่าบ่าเดี่ยวนี้เขาไปแป๋งจ๊างปู้นแล้วนะ เออ จ๊าง จะเอามาแห่ เอามาแห่พระเวสสันดร แห่พระเวสสันดรเข้าเมือง แป๋งจ๊างเผือกแก้วงางอน พร้อมกับม้าอัสดรตั๋วประเสริฐ เออ ม้าอัสดรมีบ่มีบ่ฮู้เน่อ แต่จ๊างเผือกแก้วนี่มีแน่ แป๋งตั๋วใหญ่ตวยนะ เออ ลอดต๊องจ๊างได้เลยล่ะ เออ ถ้าใผได้มาฟังเทศน์วันนั้นจะได้มาลอดต๊องจ๊าง เออ ต๊องจ๊าง ต๊องจ๊างเผือกแก้วงางอน ต๋อนนี้ก่ำลังแป๋งกั๋นละ บ่ฮู้ไป ไปเถิงไหนแล้วนะ เออ บ่ได้ไปยื้อกำเตื้อนี่ หมู่ชมรมสภาวัฒนธรรม พร้อมกับ มิตรแก้วสหายจ้วยกั๋นแป๋ง เออ มีก๋านลอดต๊องจ๊างตวย เป๋นกิจกรรมเนาะ กิจกรรมลอดเอาบุญ แล้วก็เถิงเวลาเมื่อคืนเน่อ เมื่อคืนประมาณสักบ่เกิน 3 ทุ่ม จะมีก๋านแห่จ๊าง เข้าไปสู่บริเวณตี้เปิ้นเตสน์ธรรม แล้วก็จะมีก๋านเตสน์ธรรมนครกัณฑ์ กัณฑ์สุดท้ายนะ กัณฑ์เตสน์ธรรมกัณฑ์นคร กัณฑ์นครนี่ใผจะฮับอาสา ท่านพระคุณเจ้ารูปใดจะมีเมตต๋ามาเตสน์ธรรมหื้อ อันนี้ก็ไปก้อยผ่อกั๋น ก้อยผ่อกั๋นเน่อ เมื่อแห่พระเวสสันดรเข้าเมืองเข้าตี้พักตี้หยังเสร็จเรียบร้อยแล้ว จากนั้นเปิ้นเตสน์ธรรมจบแล้ว ก็แผ่เมตต๋า ฮับปอน ฮับปอนจากพระสงฆ์ทั้งหมดทั้งมวล ตี้อยู่ได้ก็อยู่ ตี้อยู่บ่ได้เปิ้นก็จะปิ๊กแมลงนั่นน่ะ ไอ้น่ะ เหลือก็ตุ๊เจ้าวัดเฮานี่ก็บ่เป๋นหยัง ก็กับตุ๊เจ้าวัดเหนือวัดใต้ตี้จะร่วมโผดเมตต๋าศรัทธาญาติโยมตี้มาฟังเตสน์ฟังธรรมกั๋น เมื่อคืนวันนั้น มีก๋านโปรยปรายฝนห่าแก้วตกลงมาตวยนะ ฝนห่าแก้วเนี่ย เป๋นฝนตี้ต้นเหตุของก๋านทำ ต้นเหตุหื้อพระสัมมาสัมพุทธเจ้าของเฮานี้ได้เตสน์ธรรมมหาเวสสันดร ก็เพราะว่าฝนห่าแก้วนั่นเอง ต้นเหตุต้นเก๊าเป๋นมาอย่างใด วันหน้าวันต๋าจะเล่าหื้อฟังเนาะ นี่ อันนี้อู้คร่าวๆ หื้อฟังว่า กิจกรรมเทศน์มหาเวสสันดรปี๋นี้ตี้วัดม่อนจอมพอนั้น จัดยิ่งใหญ่พอสมควร เออ ยิ่งใหญ่พอสมควร ตี้ยิ่งใหญ่นี่ ตี้ว่ายิ่งใหญ่นี่ก็เพราะว่าก๋านเทศน์ปี๋นี้ได้ระดมพลนักเทศน์ โดยเฉพาะอย่างยิ่งพระนักจัดรายก๋านตางสถานีวิทยุคลื่นสีขาวของเฮานี่ ได้มารวมตั๋วกั๋น แสดงมหาชาติเวสสันดรชาดก บางต๋นบางองค์อาจจะบ่ได้เตสน์ธรรม แต่ก็มาประชาสัมพันธ์ มาเอิ้น มาบอก มากล่าว มาเป๋นพิธีกรโฆษก นี่ หรือมาจ้วยอำนวยความสะดวกตางด้านใด ก็แล้วแต่ว่า สุดแล้วแต่ว่าต้านจะเมตต๋า มายื้อมาใจ๋กา มาหื้อก๋ำลังใจ๋กา ตี้เป๋นพระนักจัดรายก๋าน ก๋านเทศน์ อันนี้เฉพาะวันตี้ 18 เฉพาะวันตี้ 18 ตั้งแต่เมื่อเจ๊าไปละ เฮาก็จะเทศน์ไปก่อนละ เมื่อเจ๊าวันตี้ 18 นั้น 5 โมงเกิ่งก็จะเทศน์ละ นี่นะ เทศน์ทศพร จบแล้วก็เทศน์ทศพร จบแล้วก็เทศน์ธรรมหิมพานต์ เทศน์ไปเลยเนี่ย พอไปเถิง ในเมื่อต้านพระคุณเจ้าพระนักสนทนาธรรมคลื่นสีขาวมาเถิงแล้ว หยุดเทศน์ธรรมเมือง อันนั้นก็เข้าสู่ในรายก๋านของสนทนาธรรม เพราะว่าก๋านสนทนาธรรมนี่ก็จะต้องว่าตั้งแต่ก๋านทศพรเป๋นต้นไปละ เนี่ยคือมันจะจัดกิจกรรมหื้อมันแปลกหูแปลกต๋าไป จะบ่เหมือนตี้ผ่านมาเนาะ ตี้ผ่านมานั้นเทศน์อย่างเดียว อันนี้ก็เทศน์หื้อเข้าใจ๋หื้อฮู้ตวย แล้วเปิดโอกาสหื้อถามตวย ในระหว่างตี้เปิ้นก่ำลังสนทนาเปิ้นเทศน์กั๋นนั้น ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนสาว คนเด็กขาอ่อนน้อย มีความสงสัยอย่างใด ยกมือฉายไฟถามเปิ้นได้เลยนะ เปิดโอกาส เปิดโอกาส เพื่อความเข้าใจ๋อย่างถ่องแท้ อันนี้วันตี้ 18 เน่อ จะเริ่มตั้งแต่ 5 โมงเกิ่ง ไปจ๋นเถิง 21 โมง ประมาณเนี้ย ประมาณเวลาหมอกเอี้ย หมอกตี้ก่ำลังออกอากาศอยู่เถิงเวลาเนี่ย ก็จะเป๋นอันสิ้นสุดก๋านเทศน์มหาชาติเวสสันดร ในปี๋พุทธศักราช 2566 จบไปขั้นต๋อนนึ่งอี้นะ อันนี้เฉพาะวันตี้ 18 งานเทศน์มหาชาติเวสสันดรนั้นเปิ้นหื้อ ต๋ามคติความเจื้อถือก็บอกว่า วันนึ่งคืนนึ่ง นะ วันนึ่งคืนนึ่ง ก่อนจะเถิงวันตี้ 18 ก็คือวันตี้ 17 เนาะ วันตี้ 17 เดือนพฤศจิกานะ เดือนยี่ออก 5 ค่ำอะ เป๋นวันศุกร์ วันตี้ 17 นั้นเป๋นวันศุกร์ วันตี้ 17 เนี่ยก็จะมีธรรมเตสน์ตั้งแต่ทุ่มเกิ่ง ตั้งแต่ทุ่มเกิ่งหรือ 2 ทุ่มเนี่ยเป๋นต้นไป จะมีธรรม เปิ้นเรียกว่าธรรมวัตรเนาะ ธรรมวัตร ก็คือธรรมตี้เกี่ยวเนื่องกับพระเวสสันดรนี่ เมื่อคืนวันตี้ 17 นั้นจะได้เตสน์ธรรมอยู่สี่ห้าผูกตวยกั๋น ญาติโยมตังหลาย เตสน์ธรรมห้าผูก คืนวันตี้ 17 นะ เตสน์ธรรมจบแล้ว ใผบ่ปิ๊กบ้านจะนอนนี่ก็ได้ หรือบ่นอนนี่จะปิ๊กไปก็ได้ วันพูกมาแถมใหม่ก็ได้ นี่ มีธรรมอะหยังบ่ล้ำบ่เหลือตี้จะเอามาเตสน์วันตี้ 17 นั้น นึ่ง ธรรมมาลัยต้น หรือว่ามาลัยเก๊า สอง ธรรมมาลัยป๋าย มาลัยเก๊า มาลัยป๋าย สาม สี่ ห้า ธรรมคาถาปัน คาถาปันนี่ก็เป๋น